คนเฮาสิเข้าใจคำว่าเงินสำคัญก็ตอนที่มันบ่พอใช้ ตอนมันมีน้อยสิซื้ออิหยังก็ต้องคิดแล้วคิดอีก สิกินอิหยังก็ต้องเบิ่งราคา สิไปไสก็ต้องคิดคำนวณ แต่พอมีเงินหลาย ชีวิตมันก็มิดลงอีหลี บ่ต้องอธิบาย บ่ต้องขอผู้ใด บ่ต้องอดทนอยู่กับอิหยังที่เฮาบ่มัก เงินอาจบ่แม่นซุอย่าง แต่ยอมรับโลดว่ามันเฮ็ดให้หลายอย่างง่ายขึ้น เฮาบ่ได้อยากรวยเพื่อเอาไปอวดไผ แต่อยากมีหลายพอที่สิเฮ็ดให้เลือกชีวิตเจ้าของได้ ยามมีเงินก็อย่าดูถูกคนอื่น ยามเบิดเงินก็อย่าดูถูกเจ้าของ ยามมีอำนาจอย่าหลงตัวเองหลายเกินไป ยามไร้อำนาจก็อย่าท้อแท้สิ้นหวัง จื่อไว้เด้อ ฝนบ่ได้ตกซุมื้อ ชีวิตก็บ่ได้อับจนตลอดไป คุณเขาบ่ได้เขียวตลอดปี ทุกข์ส่ำใดเดี๋ยวมันก็ผ่านไป ชีวิตมีขึ้นมีลง มีสุขมีทุกข์ปะปนกันไปหั้นละ หลังฝนซาเดี๋ยวฟ้าก็เปลี่ยนสี มื้อใหม่ก็ยังถ่าอยู่ข้างหน้า ให้อดทนแล้วก็ก้าวต่อไป จื่อไว้เด้อ เมื่อมั่งมีมากมายมิตรหมายหมอง เมื่อมัวหมองมิตรมองเหมือนหมูหมา เมื่อไม่มีหมดมิตรมุ่งมองมา เมื่อมอดม้วยแม้หมูหมาไม่มามอง ยามเฮาบ่มีเงิน แม้แต่หมาก็ยังขี้เดียดเฮา บ่มีเงินบ่มีเสียง เสียงเฮาบ่ดังพอ ยามเฮายากจนตกทุกข์ได้ยาก ความคิดเห็นของเฮา เสียงของเฮา เว้าส่ำใดก็บ่ดัง คนมองข้ามเขาบ่ฟังบ่สนใจ ต่อให้เฮาสิเว้าถืกปานใดก็ซ่าง บ่มีเงินไร้โตตน คนแนมบ่เห็น เฮาสิกลายเป็นอากาศสำหรับคนบางคน